สองสี พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 7 เดือนเมษายน พุทธศักราช 2569 ซึ่งตรงกับเดือน 5 ใต้ เดือน 7 เหนือ แรม 5 ค่ำ วันนี้เป๋นวันอังคาร เป๋นวันเริ่มก๋านเริ่มงาน ทำงานราชก๋าน หลังจากตี้ได้ปิดมาหลายวัน ตั้งแต่วันเสาร์ วันอาทิตย์ และวันจักรี ตะวานี้เป๋นวันจักรี เป๋นวันเริ่มต้นของกรุงรัตนโกสินทร์ เป๋นวันคล้ายวันสวรรคตของพระบาทสมเด็จ พระพุทธยอดฟ้าจุฬาโลกนะ จะเป๋นพระปฐมบรมกษัตริย์ของจักรีวงศ์ เป๋นรัชกาลตี้ 1 รัชกาลตี้ 1 มาจ๋นเถิงปัจจุบันก็เป๋นรัชกาลตี้ 10 ญาติโยมสืบต่อเนื่องกั๋นมา อันนี้เรื่องของสถาบันพระมหากษัตริย์ ซึ่งเป๋นสถาบันอันสำคัญของชาติเฮา ชาติเฮามีชาติ ศาสนา และมีพระมหากษัตริย์ อยู่ใต้ก๋านปกครองในระบอบประชาธิปไตย โดยมีพระมหากษัตริย์เป๋นประมุข ญาติโยมท่านสาธุชนตังหลาย ฮู้สึกปลอดโปร่งโล่งใจ๋อย่างนึ่งก็คือหมอกควัน ตี้มันอุ้มมาตั้งแต่ 2-3 วันตี้ผ่านมา เมื่อคืนตี้แล้วก็มีฟ้าฝนตกลงมา แล้วก็มีลมแรงพอสมควร ฟ้าฝนตก ลมปั๊ดปา แต่บ่นักหนาเต้าตี้ควร ตี้วัดพระพุทธบาทอุดมนี่มีต้นไม้ใหญ่หลายต้น ต้นตี้หน้ากุฏิหลวงพ่อนี่ก็มีต้นไม้เหียว มีต้นไม้แดง กิ่งแห้งตังหลายนั่นน่ะ ญาติโยมนะ เต้าแขน เต้าแขนเนี่ยมันหักลงมา หักลงมาสู่ใส่หลังคา หลังคามันเป๋นแมนทันชีทนะ แมนทันชีท ถือเปลี่ยนกระเบื้องเป๋นแมนทันชีท มันก็บุบ แต่ถ้าเป๋นกระเบื้องนี่ก็โปร่งโล่งละ อันนี้ก็คือฝนตกตั้งแต่ตะคืนมา บ้านปี้บ้านน้องตี้อื่นตี้ไก๋เป๋นจาใด ฟ้าฝนตกลงมา ดีอกดีใจ๋ แต่ คนตี้ปลูกหอมจีนนะ หอมจีนเนี่ย เปิ้นบ่ใค่ชอบเต้าใดเน่อ เกษตรกรตี้ปลูกหอมจีนคงจะออกกั๋นหมดละก้า มันจะเน่า มันจะเน่า หอมจีนจะเน่าตังต้นหอมอะ ต้นหอมหัวหอม ก็คงจะออกกั๋นหมดละก้า อันนี้ก็เรื่องของเกษตรกรรม เกษตรกร ก๋านเพาะปลูกของบ้านเฮา ก็อาศัยดินฟ้าอากาศ ถ้ามันเกินกว่า มันก็จะทำหื้อเกิดความหายนะ ความเสียหาย เพราะฉะนั้นนี่มาเตือนละ ฟ้าฝนลมแรงนี่มาเตือนเฮาว่ามันจะมาสักวันนึ่ง จะมาห่าใหญ่ ลมแรง เฮาก็ต้องระมัดระวัง อันตี้บ้านตี้ช่องตี้อาศัยมันบ่แข็งแรงก็ต้องผ่อ ญาติโยม นี่มันมาลองเชิงก่อน ลองเชิงบ้านเฮา ถ้ามันตกหนาปาป้าขนาดตี้บ่าเห็บตกลงมานี่ เหมือนกับภาคอื่นนี่ก็ต้องระมัดระวัง แต่ดีละตี้ฝนตกลงมา มันสะสางล้างซ่วยหมอกควันพิษต่างๆ ตี้เปิ้นได้วิจัยกั๋นว่าเจียงใหม่เฮาเนี่ยเป๋นอันดับนึ่งนะ อันดับนึ่งของประเทศ และก็อันดับนึ่งของโลกตวย เปิ้นวิจัยออกมาว่าหมอกควันพิษเกิดจากก๋านเผาป่า เกิดจากหมอกควันต่างๆ ก็เฮาก็จะต้องปฏิบัติตนปฏิบัติตั๋ว ไปไหนก็ถ้าบ่ค่อยสบายก็เอาผ้าอนามัยมาปิดปากปิดจมูกนะ ญาติโยมท่านสาธุชนตังหลาย วันนี้วันตี้ 7 วันตี้ 7 นี่ก็เดี๋ยวหลวงพ่อจะได้เดินทางเข้าเชียงใหม่ จากเชียงใหม่ก็เดินทางเข้ากรุงเทพฯ วันพรุ่งนี้จะเข้าในวัง ได้ไปเจริญพุทธมนต์ ถวายเป๋นพระราชกุศลสมเด็จพระนางเจ้าพระบรมราชินีนาถ เวลา 9 โมงพรุ่งนี้นะ ญาติโยม วันตี้ 8 9 โมงพรุ่งนี้ แล้วก็จะกลับวันพรุ่งนี้เช่นเดียวกั๋น ตอนค่ำ ตอนค่ำ ตอนบ่าย ขึ้นเครื่องกลับ ถ้ามันดึกล้ำไปก็จะนอนตี้เจียงใหม่ ก็จะมาเถิงบ้านเฮาวันตี้ 9 วันตี้ 9 เมื่อเจ๊า อันนี้ก็ประกาศหื้อญาติโยมท่านสาธุชนตังหลาย วันนี้วันตี้ 7 หรือ 8 ก็จะได้เดินทางไปกรุงเทพฯ เนาะ กรุงเทพฯ โดยเครื่องบิน ไปขึ้นเครื่องบินตี้ปุ้น ตี้สนามบินเชียงใหม่ เชียงใหม่ ประมาณสักบ่าย 3 โมงนะ อันนี้ก็ไปเถิงกรุงเทพฯ ก็ประมาณสัก 4 โมงป๋าย พักหนึ่งคืน พรุ่งนี้ก็พร้อมด้วยคณะสงฆ์ชุดของอำเภอฝาง แม่อาย ชัยปราการ โดยมีพระเดชพระคุณหลวงพ่อพระพรหม วัดปทุมคงคา เป๋นประธานองค์สวดเจริญพุทธมนต์ในวันพรุ่งนี้นะ ตี้พระราชวัง ก็แจ้งญาติโยมท่านสาธุชนตังหลายรับทราบ วันตี้ 10 นี่ วันตี้ 10 นี่ ญาติโยม เป๋นวันแรม 8 ค่ำ เดือน 7 เหนือ ก็ประชาสัมพันธ์เชิญชวน ญาติโยมได้ไปร่วมกั๋นบรรจุพระบรมสารีริกธาตุ หรือวัด บรรจุวัตถุมงคลต่างๆ ณ ตี้วัดโสภณารามห้วยงูใน ตี้เปิ้นได้สร้างเจดีย์ เจดีย์ตังต้อนบนนี่เปิ้นจะบรรจุละนะ บรรจุ เจดีย์องค์นี้ก็สร้างเอาแบบเจดีย์จุฬามณี เอาแบบฉบับของตี้วัดเกตเจียงใหม่ มาหักมุมหักหยังจากช่าง และครอบองค์เก่า ครอบองค์เก่า หลวงพ่อก็จะได้ไปร่วมเป๋นต้นเป๋นประธานในงานบรรจุพระบรมสารีริกธาตุตี้วัดโสภณารามห้วยงูใน ห้วยงูใน ซึ่ง มีต้านพระครูศรีรัตนคุณเป๋นเจ้าอาวาส คุณกนกพิชัยนา ศรัทธาอุปถัมภ์ และศรัทธาญาติโยมทุกท่านได้ร่วมกั๋นเป๋นเจ้าภาพ และก็ได้นิมนต์คณะสงฆ์ขึ้นสีขาว มากั๋นหลายต๋นหลายองค์เช่นเดียวกั๋น ตางฝางเฮานี่ก็เก้าต๋นเก้ารูป ได้นิมนต์ไปเจริญชัยมงคลคาถา ก็เจิญจวนญาติโยมสาธุชนตังหลายไปร่วมก๋านร่วมงานกั๋นเน่อ ใก้ๆ นี่ก็ไปร่วมกั๋นก่อนสงกรานต์ สงกรานต์ปี๋นี้ก็สังขารร่องวันตี้ 14 14 แต่ว่าเฮาฮู้กั๋นว่า 13 ค่ำนี่ก็ล่องละนะ ล่องละ จิสะโป้ก ยิงสินาฏ ยิงปืนล่องโตยสังขาร วันตี้ 15 นี่ก็เป๋นวันพญาวัน แต่ต๋ามปกติปื๊นเมือง โดยตี้เฮาได้ทราบได้ฮู้ตี้เปิ้นเขียนจ๋ารออกมาต๋ามฉบับของวัดธาตุคำเจียงใหม่ ว่าสังขารวันร่องวันตี้ 14 15 วันเนา 16 วันพญาวัน เปื้อหื้อตรงกั๋นเนี่ย ญาติโยมเฮาก็ถือว่า 13 14 15 เนี่ยนะ เป๋นวันสำคัญ วัน 15 ก็ขึ้นวัดขึ้นวาเน่อ ขึ้นวัดขึ้นวา เปื้อจะได้ร่วมกั๋นในก๋านทำบุญสุนตานขึ้นปี๋ใหม่ ปี๋ใหม่เมือง เปลี่ยนเปิ้งตั๋วเปิ้งใหม่ ปี๋ใหม่เมืองก็เจิญจวนญาติโยมเตรียมตั๋วเตรียมใจ๋ สักการะบูชาป้อแม่ผู้เฒ่าผู้แก่ พระเจ้าพระสงฆ์ ต๋ามหัววัดวาอารามต่างๆ โดยพร้อมเพรียงกั๋น วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชน ก็จะเอาหลักธรรม ธรรมะ พุทธภาษิต นำมาฝากหื้อแก่ศรัทธาญาติโยมท่านสาธุชนตังหลาย ธรรมะตี้จะได้นำมาฝากในวันนี้ เรื่องของปัญญา เรื่องของปัญญา ปัญญาเนี่ยเป๋นสิ่งตี้ประเสริฐสุดนะญาติโยม พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกว่า ปัญญาหิ เศรษฐา กุศลา วทันติ คนฉลาดกล่าวว่าปัญญาแลประเสริฐที่สุด ปัญญานั้นก็คือความรอบรู้ แบ่งออกเป๋นสองประเภท ก็คือปัญญา เรียกว่าโลกิยปัญญา ความรอบรู้ต๋ามภูมิ เป๋นสามลำดับ คือปัญญาในภพนี้ และปัญญาในรูปภพ ส่วนปัญญาอีกรูปหนึ่งก็คือโลกุตตรปัญญา ปัญญาตี้ต้านบรรลุธรรม บรรลุธรรมนั้นๆ เป๋นเก้า คือมรรคสี่ ผลสี่ นิพพานหนึ่ง นี่ว่าโลกุตตรปัญญา ปัญญาเป๋นธรรมะสูงสุด เป๋นธรรมะสูงสุด ผู้มีปัญญา ก็ผู้นั้นก็จะประสบความสำเร็จทั้งทางโลกและทางธรรม ปัญญาคือความรอบรู้ในสิ่งตี้เป๋นทางโลก ก็คือเป๋นคนตี้กึ๊ดเก่ง ทำเก่ง สามารถบริหารชีวิตของตนเอง หื้ออยู่รอดปลอดภัย ปรับตั๋วเข้ากับปัจจัยภายนอกธรรมชาติตี้เกิดขึ้น นี่คือก๋านตี้มีปัญญาของโลกิยปัญญา โลกิยปัญญา ปัญญาของโลกิยชนเนี่ย ยังบ่ป๊นตุ๊กข์เตื้อ ญาติโยม ยังบ่ป๊นตุ๊กข์เตื้อ ยังมีความยินดีอยากได้ต้องก๋านอยู่ ทำไปก็เพื่อประโยชน์ก๋านกิ๋นก๋านอยู่ ก๋านดำเนินชีวิต เนี่ย กึ๊ดเก่ง ทำเก่ง ประดิษฐ์ประดอยอย่างต่างๆ ขึ้นมา อันนี้เรียกว่าโลกิยปัญญา ปัญญาตี้องค์พระสัมมาสัมพุทธเจ้ายกย่องสรรเสริญเทิดทูนนั้นก็คือโลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลก ปัญญาตี้อยู่เหนือโลก เป๋นปัญญาตี้บรรลุธรรม คือมรรคสี่ ผลสี่ นิพพานหนึ่ง ปัญญาเนี่ยเป๋นปัญญาสำคัญ สามารถฮู้แจ้งหันจริงในก๋องทุกข์ ในปัญหาต่างๆ โดยก๋านประพฤติปฏิบัติธรรม ก๋านประพฤติปฏิบัติธรรมเปื้อหื้อเกิดปัญญานั้นก็คือโดยก๋านทำ ก๋ำหนดฮู้ อย่างเช่น เฮาไปประพฤติปฏิบัติธรรมตี้วัดวาอาราม ครูบาอาจ๋ารย์ โบกขอาจ๋ารย์ก็บอกว่า เฮาก๋ำหนดฮู้ก่อน ไหว้พระ สวดมนต์ แล้วก็เดินจงกรม แล้วก็มานั่งเจริญสมาธิภาวนา เดินจงกรมนั้นเดินไปเดินมา หื้อมีสติฮู้ อันใดเท้าขวา อันใดเท้าซ้าย อันใดยก อันใดเหยียบ อันใดเดิน นี่ ยกเหยียบย่างเดิน หื้อมีสติทุกฝีก้าว เนี่ยว่าเดินจงกรม เดินจงกรม เมื่อเดินจงกรมได้เวลาประมาณ 15 นาที หรือสัก 30 นาที แล้วก็มานั่ง นั่งบริกรรม ดูลมหายใจ๋เข้าออก เช่น หายใจ๋เข้า ท้องพอง ก๋ำหนดจุดลมหายใจ๋ตี้หน้าท้องบนสะดือสองนิ้ว คือกึ่งกลางตั๋วของคน เวลาท้องพองก็ก๋ำหนดภาวนาไว้ในใจ๋ว่าพองหนอ เวลาท้องยุบ ก็เอาจิตของเราไปดูตี้หน้าท้องบนสะดือสองนิ้ว คือกึ่งกลางตั๋วของคน ภาวนาว่าจะยุบหนอ พองหนอ ยุบหนอ พองหนอ ตี้ท้องเราพองมีพองมียุบนั้น เพราะเรามีลมหายใจ เรียกว่าปฏิบัติพิจารณาลมหายใจตามสติปัฏฐานสี่ คือกายเวทนาจิตธรรม และหรือนอกจากนั้น กำหนดรู้พุทโธก็ได้ หายใจเข้าพุท หายใจออกโธ น้อมพุทโธนำมาประพฤติปฏิบัติ เมื่อหายใจเข้าพุทก็กำหนดพุท หายใจออกโธก็กำหนดโธ พุทเข้าโธออก พุทเข้าโธออก เมื่อจิตสนิ่งงบแล้ว ก็ยกจิตตี้เป๋นสมถกรรมฐาน เป๋นอุบายตี้สงบกายสงบวาจา ยกขึ้นสู่วิปัสสนา วิปัสสนาในตั๋วรู้แจ้งเห็นจริงในกองทุกข์ จากวิปัสสนาแล้วก็จะเกิดปัญญาละญาติโยม ปัญญาเกิดจากก๋านภาวนาเนี่ยนะ ปัญญาเกิดจากก๋านภาวนา ปัญญาตั๋วเนี่ยสำคัญ สามารถตี้กำจัดความทุกข์ กำจัดปัญหาได้ต่างๆ อันนี้ก็คือก๋านประพฤติปฏิบัติธรรม เริ่มต้นกำหนดรู้ก่อน กำหนดรู้ทุกอิริยาบถ เวลาเดินรู้ เวลานั่งรู้ เวลานอนรู้ ทุกอิริยาบถ เวลาหายใจเข้าออกรู้ ร้อยหนและพันหนด้วยความไม่ประมาทเนี่ย ญาติโยมนะ กำหนดรู้ กำหนดรู้เมื่อจิตนิ่งสงบ เรียกว่าจิตมีสมาธิ ก็ยกจิตใจ๋ตี้มีสมาธิมีความตั้งมั่นนั้น เป๋นวิปัสสนา คือรู้แจ้งเห็นจริงในกองทุกข์ทั้งหลาย รู้แจ้งเห็นจริงในปัญหาทั้งหลาย ปัญญานี้จะเกิดละ เมื่อปัญญาเกิดเราก็มีก๋านรู้แจ้งเห็นจริง มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นไม่ขาดแคลน ปัญญาเนี่ยเหมือนกับทรัพย์แสนโกฏิโทษไม่มีนะ ญาติโยมนะ มีปัญญาเนี่ย โอ้ ไปไหนก็เอาปัญญา ป้อหนานปัญญานำหน้า ปัญญาเหมือนกับดาบคมกริบ ดาบคมกริบตี้จะต่อสู้กิเลสต่างๆ เนี่ย ปัญญานี่สำคัญ เพราะฉะนั้นคือแสงสว่าง แสงสว่างอันใดตี้เสมอด้วยปัญญาบ่มีเน่อญาติโยม ก็เซาะแสวงหาปัญญาตั๋วนี้ คือโลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลก อยู่เหนือความทุกข์ตังหลาย เอาละ นี่ฝากไว้ หลวงพ่อก็ได้เวลาพอดี ก็เวลา 5 นาที 6 นาทีก็จะหมดเวลา เพราะจะได้เตรียมตั๋วเตรียมใจ๋เดินตางไปเจียงใหม่ จากเจียงใหม่ก็ได้ไปขึ้นเครื่องตี้สนามบินประมาณบ่าย 3 โมง ญาติโยมเลยไปกรุงเทพฯ นอนกรุงเทพฯ หนึ่งคืน พรุ่งนี้วันตี้ 8 ก็จะไปร่วมพิธีเจริญพระพุทธมนต์ถวายเป๋นพระราชกุศล แด่สมเด็จพระนางเจ้า พระบรมราชินีนาถ พระแม่เจ้าของชาวไทยในราชวังในพรุ่งนี้ อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลายฮับทราบ เอาละ วันนี้รายการธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรมจงมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร